లారీ కింద బొక్కలో నుండి వెళ్ళిపోతాను. దుమ్మ సరే మొగేసింగ్ బొడ బొక్కడింగ్ అయిపోయి జంపండు ఉన్నావా చితికిపోయావా? థ్యాంక్స్ అన్నా, నువ్వు రాకపోయి నుండి ఈ రోజంతా తలకిందలు తపస్సు చేద్దాను మా ఊళ్ళో చోరుకు. తమ్ముడు ఈ డబ్బులు తీసుకుని ప్లేట్ ఇడ్లీ తెచ్చావా? అన్న కోరిక మేరకు ఆ మొక్క బ్లర్ చేసేసాను షార్ట్ తీసుకుని వచ్చాడని. ప్యాంట్ వేసుకుని రావచ్చు కదా నా హీరోలో ఉండు. కెమెరానా మొత్తం వీడియో తీసేస్తున్నాను. హాయ్ ఫ్రెండ్స్. కాకినాడ మంద కాకినాడ అంట. ఇడ్లీ ఇచ్చాను బ్రో కొంచెం. ఆ తమ్ముడు ఆల్రెడీ డబ్బులు స్లిప్ తీసుకెళ్ళి ఇచ్చాడనా. ఐ లవ్ యూ రాజా. ఏం చేస్తున్నావు బ్రో ఆ పిల్లోడిని? పైన స్పేస్ షిప్ ఉంటుంది చూడు, అందులోంచి చేస్తున్నారు. అక్కడ నుంచి వచ్చాను నేను. తమ్ముడు రా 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 రాగమూన పెట్టు. థ్యాంక్ యూ బ్రోస్, బాయ్ బాయ్. ఇప్పుడు సరదాగా ఏదైనా చిలిపి పని చేద్దాం. లారీ కింద బొక్కలోంచి వెళ్ళిపోతాను. చిచ్చి ఏ లారీ డైరీ వేసుకుని అలవాట్లేదా నీకు? దూల బెండకాయ తొక్కిననుకో నిమ్మకాయ వెళ్ళినట్టు నలిగిపోతావు. నేను కానీ గుద్దాను అనుకో గోడకి పిరకలా అండిపోతావు. దుబ్బే అర్జెంట్గా ఇక్కడ నుంచి. ఫాలో సబ్స్క్రైబ్ గుద్దండి, బాయ్.